안녕하세요. 광명 벨톤 보청기 친절한 미녀 청능사 정순호 권장입니다. 보청기를 끼면 삐 하는 소리 때문에 적응을 못해서 서랍 속에 보관되어 있다면 비싼 돈 주고 괜히 했다는 후회와 본전 생각이 절로 날 텐데요. 이번 영상은 친절한 미녀 청능사의 오랜 경험을 바탕으로 보청기에서 발생되는 피드백에 대해서 문제점과 해결 방법에 대해서 알려드리겠습니다. 보청기 사용자의 잘못된 착용법. 가장 흔한 경우가 보청기 사용자의 잘못된 착용법입니다. 보청기를 귀 속에 완전히 넣지 않고 입구에 걸쳐져 있거나 오른쪽 보청기를 왼쪽에 착용하거나 아니면 아래 위 구분 없이 거꾸로 착용했거나 귓구멍에 귀지가 꽉 막힌 경우에도 피드백이 발생할 수 있습니다. 보청기 착용 방법과 청소 방법을 재교육 받으셔야 합니다. 보청기를 잘못 착용하게 되면 웨이도 틈새로 소리가 새어 나오기도 하고요. 귀 속에 귀지가 많거나 마이크 부분에 귀지가 막힌 경우에도 피드백이 날 수 있기 때문에 집에서 자주 청소를 하시거나 구입처에 방문하셔서 정기적으로 관리를 받으시면 간단하게 해결이 가능합니다. 이어몰드가 오래되어 부식되었거나 연결 튜브가 노화된 경우 피드백 발생. 이어몰드가 헐거워졌다면 기본을 다시 채취하여 교체하고 연결 튜브가 끊어졌다면 다시 교체한 다음 피드백 캘리브레이션 기능을 활성화하게 되면 간단하게 해결할 수 있습니다. 보청기 볼륨 소리를 너무 크게 한 경우. 청력 검사를 다시 한다거나 보청기 피팅 프로그램에서 고주파 대역의 이득을 조절하기도 하고 REM 시리 측정 검사 기기가 있다면 적정한 볼륨 크기로 소리가 잘 들어가는지 확인한 다음에 해결할 수 있습니다. 보청기에 실금이나 균열 등 마모가 되어 구멍이 난 경우. 보청기 쇠를 다시 코팅을 해주면 쉽게 해결이 되지만 균열이 심한 경우에는 쇠를 다시 제작하면 해결이 가능합니다. 쇠 귓본 채취를 잘못한 경우. 무조건 귓본을 다시 채취한 다음 쇠를 다시 제작해주면 간단하게 해결이 가능합니다. 환기구가 너무 크게 제작된 경우. 벤트 부분을 막아주거나 크기를 축소하기도 하고요. 울림 현상에 대한 적응이 되었다면 그냥 아예 제거를 해버리면 가장 간단하게 해결이 될 수 있습니다. 하지만 보청기로 증폭된 소리들이 너무 울리거나 답답하게 들릴 수 있기 때문에 무조건 없애거나 축소하는 건 보청기 착용자의 청력 상태와 폐쇄감 정도에 따라서 전문 청능사가 판단한 다음 해결이 가능합니다. 하품을 하거나 입을 크게 벌리고 웃을 때 또는 음식을 먹을 때 귓바퀴 쪽이나 귓구멍 입구에서 피드백이 발생한다면 보청기 사용자의 측두 하악골 관절 움직임을 관찰한 다음 귓본을 채취할 때 입을 크게 아 하고 벌리게 하거나 입을 다물어서 쇠를 다시 제작하면 해결이 가능합니다. 간혹 웨이도가 기형이거나 중이염 정도에 따라서 보청기가 밀려 나오는 경우에는 또 다른 방법을 취해야 합니다. 창이 넓은 모자나 벙거지 모자 등 모자를 착용하거나 스카프로 귀를 덮거나 옷깃을 세우면 소리가 나는 경우. 의외로 이런 부분 때문에 오시는 분들이 참 많은데요. 고객분 중에 밭에만 가면 삐 하는 소리가 난다고 하시는 분이 기억이 나는데요. 원인은 밭에 갈 때마다 밀짚 모자를 쓰신다고 가족분들이 말씀해 주셔서 바로 해결이 되었습니다. 보청기 송화기 부근에 반항물체가 있는 경우 음량 대울림 때문에 피드백이 발생하기 때문에 보청기 착용자라면 창이 넓은 모자는 안 쓰는 게 가장 빠른 해결책입니다. 드물긴 하지만 보청기 쇠 외형 두께가 너무 얇은 경우. 보청기 송화기로 소리가 전달되는 과정에서 수화기의 진동으로 인해서 피드백이 발생한다면 보청기 쇠를 두껍게 코팅을 해주면
해결할 수 있습니다. 보청기에서 삐 하는 소리 때문에 착용을 못하고 있으면 이번 영상 꼭 기억하셨다가 보청기 구입처에 다시 방문하셔서 점검을 받아보시길 바랍니다. 좋아요, 알림, 구독, 3종 세트 날려주실 거죠?